इनकी स्लोगन से स्लोगन से जय आदिवासी जय आदिवासी जय आदिवासी जय आदिवासी चलो दिल्ली जय आदिवासी आदिवासी ऐक्यता आदिवासी ऐक्यता आदिवासी ऐक्यता चलो ఢిల్లీనే ఏదైతే లంబాడిని ఎస్టీ జాబితాను తొలగించాలనే ఆలోచనతోటి తుడుందుబ రాష్ట్ర అధ్యక్షుల పిలుపు మేరకు యావత్ ఆదివాసీ సమాజం గ్రామాన ఈరోజు ఢిల్లీ కదిలి వెళ్ళడానికి సన్నద్ధమవుతున్నారు. కాబట్టి ఒకటే, ప్రతి గ్రామం నుండి ప్రతి ఒక్కరూ రావడానికి ప్రయత్నం చేయాలి. అదేవిధంగా తప్పకుండా ఏదైతే లంబాడి తొలగింపు విషయంలో ఈరోజు పార్లమెంట్కి అతీతంగా ఈరోజు బాపురావు సార్ గారు రామ్లీల మైదానంలో చేసినట్టు ఏదైతే కార్యక్రమం ఉందో దాన్ని పెద్ద ఎత్తున ఈరోజు ప్రజా సంఘాలు, కుల సంఘాలు, అదేవిధంగా విద్యార్థి సంఘాలు, అదేవిధంగా మహిళా సంఘాలు, అన్ని సంఘాలు కూడా దీని మీద విజయవంతం చేయడానికి కృషి చేయాల్సిన అవసరం ఎంతైనా ఉంది. కాబట్టి ఈరోజు ఉట్నూరు మత్తడిగూడ రాయసెంటర్ ఆధ్వర్యంలో ఈరోజు గుసడిగుడ్డలో సమావేశమై మత్తడిగూడ రాయసెంటర్ పరిధిలోని గ్రామస్తులందరూ కూడా ఈరోజు సమావేశం కావడం అనేది జరిగింది. తప్పకుండా ప్రతి గ్రామం నుంచి కూడా యువకులందరూ కూడా పెద్ద ఎత్తున కలగడానికి కార్యాచరణ రూపొందించారు. ఈరోజు రాత్రే ప్రతి పల్లెలు కూడా పటేల్స్ అందరూ గ్యాదర్ అయ్యేసి ఢిల్లీకి పిలుపులో భాగంగా ప్రతి ఒక్కరు కూడా మాట్లాడేసి అతి త్వరలో డిసిషన్ తీసుకోవాలని కోరుతున్నాము. తప్పకుండా లంబాడులను తీసేంత వరకు ఆదివాసీ సమాజం తప్పకుండా ఎల్లవెల్లలా ఈరోజు ఉద్యమం దిశగా ముందుకెళ్దాం. తప్పకుండా ఏదైతే 1976లో దొడ్డిదారిన చేర్చని లంబాడీలని తీసేంత వరకు ఈరోజు ఆదివాసులు ఎవరు కూడా నిద్రపోరని, తప్పకుండా ఈ విషయంలో ప్రతి ఒక్కరు కూడా ఢిల్లీ విజయవంతం చేయడానికి పోలీసు అధికారులు కూడా పూర్తి స్థాయిలో సహకరించాలని మేము డిమాండ్ చేస్తున్నాం. ఏదైతే డిసెంబర్ 9న చలో ఢిల్లీ కార్యక్రమం స్వయం బాపురావు సార్ గారి నాయకత్వంలో ఈరోజు ఉమ్మడి ఆదిలాబాద్ జిల్లాలోని పోస్టర్లు విడుదల కార్యక్రమం జరుగుతుంది. అదేవిధంగా ఏదైతే లక్షిట్పేట రాయ్ సెంటర్ ఆధ్వర్యంలో ఈరోజు గ్రామ పటేలు సమీక్షంలో సార్మేడి అధ్యక్షతన ఏవైతే చలో ఢిల్లీ పోస్టర్లు విడుదల కార్యక్రమం ఏదైతే ఆదివాసులకు జరుగుతున్నటువంటి అన్యాయాన్ని ఈరోజు బయ ప్రపంచానికి, అదేవిధంగా ఇక్కడ కాకుండా ఏ విధంగా అన్యాయం జరుగుతుంది, ఈ కులాలు ఏ విధంగా వచ్చాయి అనే విధంగా ఏదైతే ప్రధానమైన డిమాండ్ ఉందో లంబాడీలను ఎస్టీ జాబితా నుంచి తొలగించాలి అనే నినాదం ఎందుకు తీసుకున్నామంటే వాళ్ళు ఏదైతే 1976లో ఎమర్జెన్సీ పీరియడ్లో చట్టబద్ధంగా రాలేదు, చట్టపరంగా లేరు కాబట్టి వాళ్ళను మా ఎస్టీ జాబితా నుంచి వెంటనే తొలగించాలనేసి మేము డిమాండ్ పెట్టుకున్నాం. ఏదైతే మాకు రావాల్సినటువంటి ఉపాధి ఉద్యోగాలు ఇంకా భూములు అన్నీ కూడా వాళ్ళే కూలగొడుతున్నారు, చట్టాలను కూడా కూలగొడుతున్నారు. కాబట్టి వీళ్ళు మా దగ్గర ఉంటే మాకు చాలా అన్యాయం జరుగుతుంది. అనవసరం అక్రమంగా వలసలు పెరిగి ఈరోజు మహారాష్ట్ర, ఛత్తీస్గఢ్ నుంచి వలసలు పెరిగి మాకు రావాల్సినటువంటి ఉద్యోగ ఉపాధాలు అన్నీ కూడా వాళ్ళే తీసుకుపోతున్నారు. కాబట్టి వాళ్ళను వెంటనే ఎస్టీ జాబితా నుంచి తొలగించాలనేసి గత 3 సంవత్సరాల నుంచి ఉద్యమం జరుగుతూ ఈ భాగంగానే ఢిల్లీ కూడా పిలుపు ఇవ్వడం జరిగింది స్వయం బాపురావు గారి నాయకత్వంలో. అదేవిధంగా పోడు భూములు ఏవైతే ఉన్నాయో పోడు భూములకు మేము పోడు భూములు చేసుకుంటా గత 30, 40, 50 సంవత్సరాల నుంచి కూడా చేస్తున్నాం, కానీ మాకు ఇంతవరకు పట్టాలు రాలేదు. ఆ పోడు భూముల నుంచి చెట్లు పెడుతూ ఇది అది చేస్తున్నటువంటి ప్రభుత్వాలు వెంటనే మానేసి మాకు పట్టాలు ఇవ్వాలనేసి మేము ఢిల్లీకి ఈ పిలుపునివ్వడం జరిగింది. అదేవిధంగా ఏదైతే నాన్ ఏజెన్సీ గ్రామాలు ఏజెన్సీలో కలపాలా, ఏదైతే ప్రభుత్వాలు ఒక 10 సంవత్సరాలకు సర్వే చేసేసి ఏవైతే 100% ఏవైతే గిరిజనులు ఉన్నారో ఆ గ్రామాలను వెంటనే ఏజెన్సీలుగా గుర్తించాలనేసి ఈ డిమాండ్లతోటి ఢిల్లీకి వెళ్తున్నాము. అదేవిధంగా ప్రతి రాయ్ సెంటరు ఆధ్వర్యంలో పటేల్స్ అందరూ కలిసి మాట్లాడి నిర్ణయం తీసుకోవడం జరిగింది.